কিতা ওয়াজ করতা। জানে কর, ওগুর তর্জমা করি আর এক চিক দিয়া সারা একলগে মরি যাইতা। আল্লাহু কামিসলিকা সামাদা, লাইসা কাফাজলিকা আহাদা, লাইসা কামিসলিকা সামাদা, লাইসা কাফাজলিক। লিমানিল মুলকে তু গুই কে সাজাওয়ারে খুদাই মালিকা, জিকিরে তু গুয়ম কে তু পাকিয়ে খুদাই। আল্লাহ, আমরারে নবীজির আর আকাবিরিরে, আওলাদে রসুল অকলর, নবীজির সাচ্চা আশিক বানাইয়া দেও, আল্লাহুম্মা আমিন। কিতা ওয়াজ করতা। জানে কর, ওগুর তর্জমা করি আর এক চিক দিয়া সারা একলগে মরি যাইতা। আল্লাহু আকবার। আল্লাহ দে হামে এশকে মুহাম্মদ। আচ্ছা, বাদে আলোচনাত আল্লায় আনিয়া দিবা। এখন আমার বাড়ি নি? হুজুরর গলায় দের না। আর এই যে বয়সো এখন যে আপনার পান খাইতে সুপারি লাগে, আরো লাগে চুন, সাদ্দা খাইতে জ্বলিয়া উঠলো সীতালং শার মনে ফিরিতের আগুন। সীতালং শাহ রহমতুল্লাহ আলাইহি, আপনারা বুঝতা নায়, হুজুরে কইবার আগে বুঝিলি। হুজুরর বয়সে আমরা যারা ইতিহাস পাইছি, আমি তো বাসকান্দির হজরতর খলিফা এবং হজরতর তালাবা আমি। তো শেখুল আরব ওয়াল ইসলাম আল্লাহ তাবারাকা ওয়া তাআলা খলিফা আজল আসামর ভারতর জমিনর, ইতা হুজুরে চিনরা। আমি ইতিহাস পাইছি হুজুরর জরিয়ায়, অনু এক দুর্লভপুরি আছইন কানাইঘাট, আর ভারতর জমিনো আসিমগঞ্জ, করিমগঞ্জ আরক দুর্লভপুরি আছইন। আমি ই দুর্লভপুরির সোহবত পাইছি ইনশাআল্লাহ। অলি আল্লাহ অকলর সোহবতো একবার চউখ মুজিয়া খালি বইয়া এড়াইলে কাম অইতো নায়। অলি অকলর কাছে খানো এড়াও মেলাও বেলেল্লে করো। আলিম অকলর, অলি অকলর সোহবতো বইয়া চউখ মুজিলেইও। ও পর্দাটা উঠাই লউক্কা আপনারা, পর্দা উঠাই লউক্কা। পর্দা উঠাই, পর্দা কাম আইতো নায়। হাজিরি রে বিন্না উঠাও, পারিলাও। পারিও না, পারিও না, বাদে পয়সা দেওয়া লাগবো, এমনে উঠাও, উঠাও। আইজ দেওয়ানা অকল সারা এখানো মরকজুল মাআরিফ। এ আল্লাহ, আইজকে মাহরুমে তামাশা কো ফির দিদায়ে বিনা দে, দেখা হে জো কুছ মৈনে ঔরোঁ কো ভি দিখলা দে। আমার ভাই অকল, দারুল উলুমর তারানা মনো অইগেছে কি, মাতিও না, আপনারারে মাতার পারমিশন দেওয়া অইছে না, অখান ফারার নায়, অখান উঠাইবার পারমিশন দেওয়া অইছে। আর কুনু ঢং পাইছো না নি, অগুন তোলা চাইছো নি? বইয়া ওয়াজ হুনো না, অগুন লইয়া হরো। হরো জলদি, মোবাইল, মোবাইল চাবাও। আইনু অত মিডিয়া কিতা, এক মিডিয়া এগুন অইতো। সময় গেছে কি, আমি সময় যাইবো কি করি বাদে, মোবাইল জলদি চাবাও। وصلى الله على سيدنا ومولانا محمد মানুষ এক 300-400 অইবা না নি সারায় মিলিয়া? পুরা বেশ অইবা। হাজার অই যিবা নি? আর ওইটা দুরুদর যে আওয়াজ, ওয়াজ তো সারা ওয়াজ চেষ্টা করিলিবা, আমি দেখিয়া যে বাউ লাগাইছি। আস্তাগফিরুল্লাহ মিন জালিক। তো মানুষ, আমি কিমান দুর্বল অইগেছি। মেসাবে কইলে আমার জিবরা বাড়ুরে গাদা তুল খোয়ারি। আমার অবস্থাটা একেবারে খারাপ। আপনারা তো আর প্রত্যেক দিন প্রোগ্রাম কররা না, উজা করি রইতরা না। আমি পীড়িত দুর্বল অইগেছি গি। ইটা যেটা বেলে লেলে আওয়াজ দিতরায়, মদিনাত যাওয়া দূরর কথা, সুরমা নদীত যাইতো নায়। গম্বুজে খাতরা গরম হিসাবে গিয়া আওয়াজ অগু পৌঁছো। আর আওয়াজ হনু পৌঁছি গেলে গিয়া কাম অই যাইবো গি। গম্বুজে আওয়াজ হয়, "উম্মতি, উম্মতি, খুলিয়া কলবের তালা শুনো কর্ণপাতি। তুমরা যাও সফরে, ও মুমিন আল্লাহর পাক ও মদিনায়, আমার সালাতু সালাম কইও নবীজির রওজায়।" ইনু পয়লাউ তো আইজ আগুন, বৃষ্টি, বারুদ আরম্ভ অইগেছে গিয়া। দয়া করি আপনারা থুড়া আল্লাহর দেওয়া হুশ করো, বেরো ধরো, সোনা নশা মিয়া। হবত করিয়া দুরুদ খান পড়উক্কা, মায়ের নাম আমি।